女仔令我思想變得大個。當初我幼稚行為對你犯下大錯，你話我唔識諗，用錢買冇用飾品，你慢慢心淡，覺得我對感情唔認真。要知道男人係天生嘅小朋友，小朋友弱點會忽略另一半感受。要改正好簡單，我只係欠條教，經歷得多反而可以令到愛意濃厚。證明嘅世界永遠好動帶着可愛，佢冇時間迷惘，愛情錯過卻唔可再從開始走到結尾，那個不會變大個，但終於想要那個理由，有誰可以勸阻？